온전함은 완벽함을 의미하지 않습니다. 모든 부분을 포용하는 것이 온전함입니다. 밝은 면과 어두운 면, 그리고 그 사이의 복잡한 부분들도 포함됩니다. 인생의 각 단계는 고유한 교훈을 제공합니다. 자신의 약점을 인정하고 강점을 기념하면 멋진 성장의 직무를 엮어낼 수 있습니다. 생각해보세요. 가장 혁신적인 순간은 대부분 우리의 어려운 상황에서 발생합니다. 우리는 힘든 시기에 예상치 못한 회복 탄력성과 장점을 발견하게 됩니다. 자신을 느끼고 치유하며 발전할 수 있게 하세요. 현재 진행 중인 존재라는 것을 잊지 마세요. 완벽함은 허상일 수 있지만 진정성은 큰 힘을 갖고 있습니다. 완벽해야 한다는 부담을 내려놓고 대신에 최고의 자신이 되도록 노력하세요. 한 걸음씩 천천히 나아가며 자신의 여정을 받아들이고 이야기를 나누는 것을 기억하세요. 다른 사람들이 자신의 길을 수용하도록 여러분의 경험이 영감을 줄 수 있습니다. 지금 시작하세요. 스스로를 온전히 수용하고 변화 과정을 지켜보세요.